లైఫ్లో కష్టాలన్నీ దాటి ముందుకు వెళ్ళాలంటే మనకు మోటివేషన్ కావాలి. నవేడేస్ మై ఓన్లీ మోటివేషన్ ఇస్ కస్టమర్ లవ్. వెల్కమ్ టు అవర్ కస్టమర్ లవ్ సిరీస్ ఎపిసోడ్ 1. హాయ్ మేడం, ట్యాక్స్ ఎలా ఉన్నాయి? నిన్న కూడా తీసుకున్నారు, నిన్న కూడా ఇచ్చారు బ్యాగ్స్, జూట్ బ్యాగ్స్. అంటే ఇప్పుడు ప్లాస్టిక్ అన్ని బ్యాన్ చేశారు, చెయ్యాలి కాబట్టి ఇలాంటివే కరెక్ట్. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ సో మచ్. ఎక్సలెంట్. You wanted to meet Gurugaru.